선풍기가 이렇게 작다. 포켓비 휴대용 선풍기 샤갈. 여름이에요. 너무 더워 죽겠어요. 이때 초소형 선풍기 등장. 벌레는 언박싱 이렇게 들어있어요. 사이즈 좀 보세요. 무게가 116g밖에 안 나간대요. 근데 배터리는 대용량이 빠르게 스트랩 껴주고 실제로 야외에서 써봤어요. 3초 정도 꾹 누르면 전원이 들어와요. 슬라이드로 미세 풍량 조절 가능. 사이즈는 작은데 바람은 짱짱함. 가벼워서 손목도 안 아픔. 켜진 상태로 버튼 한 번 더 누르면 급속 냉각 플레이트로 쿨링 마사지도 됨. 짜갈 너무 시원해. 미니 백에 쏙 들어가고 초소형 선풍기는 포켓비 완전 추천이야.